สุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 20 เดือนตุลาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 11 ใต้ เดือนเกี๋ยงเหนือ ขึ้น 14 ค่ำ วันนี้เป๋นวันแต่งวันดา วันโกน วันพรุ่งนี้ก็จะเป๋นวันออกพรรษา เป๋นวันปวารณาของภิกษุสงฆ์ ตี้จะได้ไปร่วมกั๋นทำสังฆกรรมเข้าอุโบสถ และก็ปวารณาออกพรรษาต่อกั๋น ก็ญาติโยมท่านสาธุชน เฮาได้เข้าพรรษามาครบไตรมาส 3 เดือน แบบกระท่อนกระแท่น บางคนก็ได้ไปวัดวา บางคนก็ไปวัดนั่นวัดนี่ สัญจรไปมาหลายตี้ แต่บางคนก็บ่ได้ขาด ไปวัดตี้ตนเองเข้าจ๋ำประจ๋ำอยู่ บางตี้ก็ยังนอนจองนอนวัด แต่บางตี้ก็ขาดไป นี่ก็คือเกี่ยวกับเหตุก๋ารณ์ตี้เกิดโรคระบาดขึ้นทั่วบ้านทั่วเมือง ก็คือโรคโควิด 19 ทำหื้อก๋านสะดวกสบาย ก๋านจะทำบุญสุนตานนั้นก็ขาดตกบกพร่องไป อย่างช่วงพรรษานี้ก็เดือน 12 เขาก็จะมีก๋านตานข้าวสลาก ตานเตสน์ ตานธรรม ตานนั่นตานนี่ หื้อแก่ป้อแก่แม่ บางวัดบางวาก็ต้องงดไป นิมนต์แล้วก็ต้องงดไป เพราะว่าทางราชก๋านบ้านเมือง บ่หื้อญาติโยมได้ไปรวมกั๋นเกินกว่า 40-50 คน เปิ้นมีมาตรก๋านเอาไว้ โรคนี้มันก็เกิดขึ้นได้จริงๆ ญาติโยม เกิดขึ้นแล้วก็ทำหื้อติดกั๋นไปทั่ว ตางบ้านเมืองก็เร่งกั๋นฉีดวัคซีน วัคซีนนี่จะเป๋นยี่ห้อใดก็ได้ญาติโยมนะ ต๋ามแพทย์ต๋ามหมอเปิ้นได้บอกมา เฮาจะว่าอันนั้นดีอันนี้ดีบ่ได้นะ เปิ้นหื้อกำหนดไปฉีดก็ต้องฉีด ยี่ห้อใดก็ได้ตี้เปิ้นกำหนดฉีดกั๋น เปื้อป้องกั๋น หื้อมันมีภูมิต้านทาน ต่อตี้เฮาจะไปติดเชื้อไวรัสโควิด 19 ญาติโยม เพราะว่าเฮาบ่ได้อยู่กับตี้นี่ ไปมาไปมา ไปนั่นไปนี่นี่ญาติโยม เฮาก็บ่ฮู้ใผเป๋นใผติด เปิ้นเป๋นเปิ้นติดก็เอามาแปดมาเปื้อนเฮา เฮาเป๋นเฮาติด เฮาก็ไปแปดไปเปื้อนเปิ้นเนี่ย นี่ญาติโยมมันเกิดขึ้นหลายตาง เพราะฉะนั้นก๋านทำบุญสุนตานเฮาก็ขาดตกบกพร่องไปพ่อง ก็บ่เป๋นหยังญาติโยม เพราะว่าทำบุญทำตานมานมนานแล้วนะ ตั้งแต่เฮาได้ทำบุญทำตานมาก็จ๋นสะตุ้งสะตางค์ ปอขาดตี๋นขาดมือเนาะ อันใดก็ใค่ตานเหียหมดเนี่ย เปิ้นป่าวประกาศ เปิ้นชักชวนก็ใค่ตานเหียหมด แต่รายได้มันบ่มีเท่าที่ควร บ่สมดุลกั๋นเนี่ยกะ ญาติโยมสำคัญ เพราะฉะนั้นต้องเก็บไว้พ่อง เก็บไว้กิ๋นไว้ใจ๊ดำเนินชีวิตของเฮา จะไปตรงโต๊ะตานเหียหมดนี่ก็บ่ใจ้ตี้ละ ญาติโยมนะ บ่ใจ้ตี้ อันนี้ก็ อันตี้ไหนสำคัญบ่สำคัญ เฮาก็ก้อยตี๋นก้อยตานกั๋นไป นี่เป๋นสิ่งตี้เฮาก็จะต้องทำหน้าตี้ ทาน ศีล ภาวนา ทานก็คือก๋านหื้อก๋านให้ อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น ตานแล้วก็ต้องฮักษาศีลไปตวย ศีลหยัง ศีลห้าเนี่ยก็ญาติโยมสำคัญ ศีลห้า บ่ฆ่าสัตว์ตัดชีวิต บ่เบียดเบียนกั๋น สัตว์เล็กสัตว์น้อย ข้อสอง บ่หยิบสอย หยิบเอาของคนอื่นตี้เปิ้นบ่ได้อนุญาตโป่งปั๋น ข้อสาม บ่ผิดลูกผิดเมียใผ มีความซื่อสัตย์ในระหว่างครอบครัวของตนเอง ข้อสี่นี่ กัสสะหับปาก คือหับปาก บ่อู้นัก บ่เจรจานัก บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่พูดเพ้อเจ้อเหลวไหลไร้สาระ ข้อห้าก็พึงละลดเลิก ก๋านดื่มก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า สุรายาเมายาเสพติดหื้อโต้ษทุกชนิด เว้น ญาติโยม เมื่อเฮามีศีลนี่ก็เฮาได้ปฏิบัติหน้าตี้ของชาวพุทธละ ทานเฮาก็ได้หื้อตาน ก็ฮักษาศีลไปตวย สำคัญตี้สุดก็คือก๋านภาวนา ศีล สมาธิ ปัญญา ปัญญาจะเกิดขึ้นก็จากก๋านภาวนา ภาวนาจะเกิดขึ้นก็จิตใจ๋มีสมาธิ มีความตั้งมั่น สมาธิจะเกิดขึ้นได้นั้นก็ต้องอาศัยก๋านมีสติ ทำบ่อยๆ กึ๊ดบ่อยๆ หื้อถูกต้อง มีสติ บ่ตั้งอยู่ในความประมาท ทาน ศีล ภาวนาเนี่ยเป๋นหลักใหญ่ ทาน ศีล ปัญญานี่เป๋นหลักใหญ่ของเฮาชาวพุทธตังหลายตี้จะพึงประพฤติปฏิบัติ บ่ใจ้ว่าหื้อตานอย่างเดียวเนี่ย บ่ฮักษาศีลไปตวย มันก็เป๋นสิ่งตี้บ่เต๋ม บ่สมบูรณ์ ได้หื้อตานฮักษาศีลแล้ว บ่ได้ภาวนา มันก็บ่สมบูรณ์ มันก็จะต้องตาน ศีล ภาวนานี่สมบูรณ์ ตี้เฮาเป๋นชาวพุทธตี้จะต้องประพฤติปฏิบัติ อยู่ไหนก็ทำได้ อยู่บ้านอยู่จอง เคหสถาน ห้างต้งห้างนา ว่างเมื่อใดก็ทำจิตใจ๋หื้อเป๋นสมาธิ หื้อมันเป๋นพลัง พลังของจิตใจ๋นี่สำคัญ พลังก็คือพละ พละคือก๋ำลังนี่ ถ้าเฮาจิตใจ๋บ่มีก๋ำลัง บ่มีพละ บ่มีพละก๋ำลังนี่ญาติโยม จิตใจ๋มันอ่อน จิตใจ๋บ่เข้มแข็ง อย่างตี้เขาบอกว่า อ่อนนอกแข็งใน อ่อนนอกแข็งใน คนเฮาต้องอ่อนนอกแข็งใน อ่อนนอกก็คือมีกิริยาวาจานบน้อมเคารพกราบไหว้สักการะบูชา อย่าไปถ่าง ญาติโยมนะ อู้กับครูบาอาจ๋ารย์ถ่างเนื้อถ่างตั๋ว มีเคารพนอบน้อม อ่อนนอก ต้องแสดงอาก๋านความนบน้อม แข็งใน จิตใจ๋ต้องเข้มแข็ง อะหยังตี้มากระทบในด้านจิตในใจ๋เฮา ทั้งรูป ทั้งเสียง ทั้งกลิ่น ทั้งรส ทั้งโผฏฐัพพะ กามคุณห้านี่ มากระทบต้องจิตใจ๋เข้มแข็ง บ่หวั่นไหวต่อสิ่งตี้มากระทบ บ่ไหลไปกับในสิ่งตี้มันชั่ว มันเสื่อม มันเสียหาย นี่ต้องอ่อนนอกแข็งใน บางคนแข็งนอกอ่อนใน ญาติโยม ร่างก๋ายนี่กระตกกระตาก ทำเป๋นนักเลง ทำเป๋นคนตี้ โอ้ เอาไปขู่เปิ้นถ่าง เรียกว่าถ่าง แต่จิตใจ๋อ่อน ญาติโยม จิตใจ๋อ่อน กั๋วนั่นกั๋วนี่ กั๋วเจ็บกั๋วต๋าย เรียกว่าแข็งนอกอ่อนใน เพราะฉะนั้นเฮาต้องใจ๊ว่าอ่อนนอกแข็งใน ญาติโยม ร่างก๋ายกิริยามารยาทเรียบร้อย อู้จ๋ากับผู้หลักผู้ใหญ่ พบปะกั๋นก็แสดงความเคารพนอบน้อมบูชา แต่จิตใจ๋นี่เข้มแข็ง อย่างนี้ใจ๊ได้นะ ญาติโยมนะ ใจ๊ได้ อันนี้ฝากไว้เป๋นหลักคิด ตี้เฮาได้ประพฤติปฏิบัติกั๋นมา ตั้งแต่เข้าพรรษา ได้ไปวัดวาอาราม ไปวันศีลวันพระ บางคนบ่ได้ไปวัดนั้นวัดนี้เป๋นประจ๋ำ ไปจิมหั้นหน้อยนี่หน้อย ไปแอ่วเลาะทำบุญสุนตานตี้หั้นตี้นี่เนี่ย ญาติโยม วันพรุ่งนี้ก็จะเป๋นวันพระวันใหญ่ เฮาจะไปออกตี้ไหนอะ ญาติโยม เข้าไหนออกหั้นอะ เข้าออกพรรษาเนาะ ออกพรรษาลาพระเจ้า ลาพระเจ้า บ่ใจ้ว่าบายบาย วัดวาอาราม บ่เข้าแหมละ บ่สนใจ๋ละ บ่ใจ้ ลาเฉพาะในเข้าพรรษา ออกพรรษาแล้วเฮาก็จะมีงานต่อ งานนั้นก็คืองานทำบุญทอดกฐิน งานทำบุญทอดกฐิน วัดพระบาทอุดมนี่เฮาก็จะทอดกฐินในวันตี้ 7 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งตรงกับวันอาทิตย์ตี้ 3 ขึ้นวันอาทิตย์ตี้ 7 อะ ขึ้น 3 ค่ำ โต้ษ ขึ้น 3 ค่ำของเดือนยี่ นี่ญาติโยม ปี๋นี้ก็ได้รับความอนุเคราะห์เมตตาจากท่านธานินทร์ สุภาแสน ซึ่งเป๋นอดีตผู้ว่าราชการจังหวัดเชียงใหม่ ลำปาง เจียงฮาย ซึ่งเป๋นบุตรธิดาของคุณแม่บุญเอื้อ สุภาแสน แม่ครูบุญเอื้อ สุภาแสน ตี้ได้สร้างโรงเรียนเอื้อรัตนาวิทยานะ ญาติโยม พร้อมโดยอาจ๋ารย์พงษ์ธาดา สุภาแสน คุณธนิต สุภาแสน หลายท่านตี้ได้ทำหน้าตี้เป๋นข้าราชการทั้งผู้ว่า นายอำเภอ และก็เป๋นผู้อำนวยการโรงเรียน พร้อมด้วยศรัทธาญาติโยมวัดพระบาทอุดม สายวัดพระบาทอุดม ทุกหลังคาเฮือน เฮาก็จะได้ร่วมกั๋นทำบุญทอดกฐินและถวายผ้าจำนำพรรษา ปัจจัยตี้ได้มา ญาติโยมก็จะได้เอามาบูรณะปฏิสังขรณ์องค์พระธาตุเก่า เจดีย์เก่าของวัดพระบาทอุดม ตี้ได้สร้างไว้นมนาน บูรณะหลายครั้งแล้วนะ ครั้งนี้จะเป๋นครั้งสำคัญ จะหื้อมันมั่นคงแข็งแรง จิตใจ๋เฮาก็จะได้มั่นคงแข็งแรงเหมือนกับเจดีย์ เหมือนกับพระธาตุ ต้องอยู่กับเฮาเป๋นร้อยๆ ปี๋ นี่ญาติโยม เพราะฉะนั้นต้องขออนุโมทนาเน่อ ญาติโยมท่านสาธุชน แต่ว่าวันซืนนี้ก็มีแม่ผัน ปวนทิมา นางสาวธนัชการ ใจเฉลียว นี่ปุ้นอยู่บ้านเด่น บ้านเด่นปากทางเข้าถ้ำตับเตา บ้านเด่นชัยปราการ ได้ฮอมบริจาคกฐิน 1,000 บาท อุทิศส่วนกุศล 1,000 บาทก็คือนึ่งก๋อง ญาติโยม เตบุตรเตวดาเจ้ากรรมนายเวร แล้วก็นางติ๋ม เจเฉลียว อันนี้เป๋นลูกตี้ได้เถิงแก่กรรมไป นายตา ปวนทิมา อันนี้ก็เป๋นอดีตสามีของแม่ผัน ปวนทิมา เพราะงั้นนะ แม่ผัน ปวนทิมาก็ได้ทำบุญทอดกฐิน วัดพระธาตุศรีมหาโพธิ์นี่ก็จะทอดวันตี้ 17 เดือนพฤศจิกา พร้อมด้วยนางสาวธนัชการ ใจเฉลียว ก็อุทิศหื้อแม่แล้วก็ป้อผู้ล่วงลับดับขันธ์ลงไป แม่ผัน ปวนทิมาก็ได้บริจาค พร้อมด้วยนางสาวธนัชการ บูรณะพระธาตุ 500 บาท แล้วก็ได้ทำบุญค่าไฟฟ้าสถานีวิปัสสนาน้ำบ่อสาวานี่แหม 500 บาท อนุโมทนาสาธุ พร้อมกับนั้นมีแม่ฉลองนะ แม่ฉลองบ้านหนองเต็ง บ้านหนองเต็งเปิ้นก็มาเยี่ยมมาเยียน แล้วก็มาบริจาคให้ฮอมแม่ฉลอง สิงห์คำ บ้านหนองเต็ง ได้ถวายกฐินไว้ 500 บาท แล้วก็ถวายสร้างพระธาตุเจดีย์สองปี้น้องดอยนางแก้วแหม 100 บาท แล้วก็ได้ถวายเป๋นค่าน้ำค่าไฟฟ้าแหม 100 บาท แล้วก็ได้ถวาย สมทบบูรณะครูบาเจ้าศรีวิชัยแหม 500 บาท โมทนาสาธุ และท่านถัดมาก็มีแม่อุ๊ยป้อ จันทร์แก้ว บ้านแม่สาวดองเต็ง ทำบุญตี้พระธาตุเวียงป่าเป้า ต่อเขตแหม 100 บาท แล้วก็มีแม่เฮือน ทาสุธรรม บ้านหนองเต็ง หมู่ 3 ได้ถวายสร้างเจดีย์สองปี้น้อง ต่อเขตเวียงป่าเป้า เจียงใหม่แหม 100 บาท อนุโมทนาสาธุ สำหรับเจดีย์นี่ก็หื้อฮอมฮับไว้ญาติโยมนะ ปุ้น เดือนธันวาหลวงพ่อก็จะได้ตรงโต๊ะเอาไปยกยื่นยอตานหื้อเปิ้น เปิ้นก่ำลังดำเนินก๋านก๋านสร้างอยู่บ่าเดี่ยวเนี่ย จะไปดูเปิ้นสร้างเถิงไหนตี้ใดเมื่อใด แล้วก็ขาดตกบกพร่องอย่างใดก็จะตรงโต๊ะไปร่วมกิ๋นร่วมตาน พร้อมกั๋นนั้นกฐินแหมตี้เน่อญาติโยมเนี่ย กฐินแหมตี้นั้นก็คือห้วยจะนุ ห้วยจะนุนี่เป๋นหมู่บ้านดาระอั้งปะหล่อง ปะหล่องห้วยจะนุสวนชา ท่านพระครูสุภโชค โพธิสาโล เจ้าคณะตำบลบ้านปิน หรืออาจ๋ารย์พงษ์ อันนี้เปิ้นก็ไปกึ๊ดไปสร้างหื้อปี้น้องดาระอั้งปะหล่อง ห้วยจะนุสวนชา สร้างใหญ่ ญาติโยม สร้างใหญ่ สร้างศาลาหลังใหญ่ เพราะว่าปี้น้องปะหล่องนี่เปิ้นไปวัดไปวา เปิ้นนอนจองกั๋นหมดเน่อ โอ้ วันพระวันศีลนี่จ๋นบ่มีตี้นอนนะ โอ้ ผู้จายนอนติ้ง ผู้หญิงนอนติ้ง นอนปฏิบัติธรรมกั๋น เป๋นฮีตเป๋นฮอยของเปิ้น ถ้าวันพระวันศีลนี่บ่ต้องไปจ้างปี้น้องปะหล่องเน่อ เปิ้นว่าวันศีลวะ วันศีลนี่ วันพระเปิ้นจะไปจ๋ำศีลภาวนา เหมือนกับเฮาแต่ก่อนโบราณเหมือนกั๋น ญาติโยม โบราณสมัยเจ้นป้ออุ๊ยแม่อุ๊ย ถ้าวันพระวันศีลนี่เปิ้นบ่ได้ไปไถต้งไถนาแต่ประก๋านใด เปิ้นกั๋วไฝ กั๋วเฝือ กั๋วไถเนี่ยไปถูกไส้เดือน ถูกแมงอย่างต่างๆ เปิ้นจ๋ำศีลอยู่ตี้บ้านตี้วัด วันศีลนี่บ่ไปเฮ็ดก๋านละ แล้วก็วัวควายก็ได้ย้างพักผ่อน แต่ก่อนนี่นะ แฮงควายก็ต้องย้างพักผ่อน ถ้าวันศีลบ่ได้ วัวควายก็ดีอกดีใจ๋ โอ้ วันนี้บ่ได้มีแอก บ่ได้มีแอกมาค้ำมาคอ บ่ได้ลากไถลากเฝือละ สัตว์เดรัจฉานนี่ก็เหมือนกั๋น ญาติโยมเนาะ มันก็ดีใจ๋โตย ดีใจ๋ บางทีมันใค่ปากนะ มันใค่ปาก อย่างควาย อย่างวัวนี่ เฮาใก้ปันมันฮ้องแวะ แวะ แวะ มันมาต้อนมาอ้อน หมาก็เหมือนกั๋น ญาติโยม มันแจ๊ดใค่ปากกำคนน่ะ มันอู้เป๋นกำมัน แต่เฮาบ่ฮู้เรื่อง เวลาเฮาไปตี้ไหนมา ไปหลายวันนี่นะ เฮาลงรถมาต้อนน่ะ ว่าอยู่ อุอะ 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 เนี่ย อย่างไอ้หมอกกับไอ้โจ้นี่มันมาต้อนหลวงพ่อหรอ หลวงพ่อบังคับหื้อมันอยู่ตี้วัดตี้วานี่เลี้ยงดูมัน มันมาอ้อน แต่มันฮู้ บ่ใจ้ฮู้ภาษาเฮ้ย แต่มันฮู้ ฮู้อากัปกิริยาว่า เออ เจ้าของมันมา อาจ๋ารย์มันมา มันก็มาอ้อนมาต้อน ถ้าจะอู้เป๋นกำคนก็ โอ้ สวัสดีครับ สวัสดีครับ ป้อดีใจ๋ตี้ได้ปะได้ปบ หลายวันละบ่ได้หันหน้าป้อเนี่ย สัตว์เดรัจฉานนะ ญาติโยมนะ สัตว์เดรัจฉาน เป๋นสัตว์ชั้นต่ำ มันฮู้จักบุญจักคุณ ผู้มีอุปการะคุณมันนะ ญาติโยมนะ ญาติโยมก็เหมือนกั๋นเน่อ เฮามีสัตว์เลี้ยง มีหมา มีแมว ตี้บ้านตี้จองของเฮาเนี่ย เวลาไปตี้ไหนมันมาเคล้ามาเคลีย มันน่าเอ็นดู นี่ญาติโยมเนี่ย นี่สัตว์เดรัจฉาน สัตว์เดรัจฉาน แล้วก็สัตว์อย่างอื่น สัตว์เดรัจฉานตี้เฮาเลี้ยงไว้ อย่างนกนี่ก็เหมือนกั๋น ญาติโยม นก ตี้วัด ตี้สำนักปฏิบัติธรรมนี่จะมีนกเขา นกปิ๊กจะลิว นกกิ๊ดนะ แล้วก็นกกระจอกน้อย นกกระปูดนะ นกกระปูด นกเอี้ยงดำ ญาติโยม นี่ล้วนแต่กิ๋นอาหาร อาหารมันก็บ่ยาก นกเขานี่ก็ข้าวสาร ข้าวสารมาอ้อย ถ้าเฮาบ่อยู่ก็แม่ชีเขาอ้อย หอยอย่างน้อยก็เกิ่งลิตรอะ ปะโต้ ญาติโยม มันตึงมาลงโพ โพ โพ ปะโต้ หลายหูหลายต๋า นกเขานี่ประมาณ 50-60 ตั๋ว เริ่มแรก ดั้งเดิมเดิมทีนั้น หลวงพ่อได้นกเขามาสองกู้ มาสองกู้ก็ได้จากปุ๊ด วัดเจียงมั่นเจียงใหม่ วัดเจียงมั่นเจียงใหม่นี่เป๋นจาใด จะต้องเป๋นวัดสำคัญ ตี้วัดนั้นเป๋นวัดพระเจ้าอยู่หัวของเจียงใหม่ไปสร้างไว้ และพระตี้สำคัญอยู่ตี้วัดเจียงมั่นเจียงใหม่ก็คือพระแก้วขาวนี่ พระแก้วขาวได้ประดิษฐานอยู่ตี้หั้น หลวงพ่อเข้าไปกราบไหว้พระแก้วขาว ขอโจ้ขอพร ลงคันไดวิหารมา คนนั่งอยู่สองสามคน เอานกใส่แอ๊บขายวะ นกผีด นกจอก ดิ้นแต่ยอกแต่ยอก ไปปะใส่นกเขาแหม นกผีดนกจอกก็ปู๋จาแล้วก็ป่อยแหมบินพรื้ไปนะ นกเขาก็ปู๋จามาสองกู้ มันก็ขยอกขยอก มันสิ้นอิสรภาพ ญาติโยมนะ มันอยู่ในหับในอับสิ้นอิสรภาพ ตั้งใจ๋จะเอามาปล่อย ก็เอาใส่รถใส่ลังมา มาเถิงสำนักวิปัสสนาเนี่ย มันมีต้นไม้ใหญ่หลายต้นเน่อ วัดเฮาสำนักเฮานี่นะ ต้นไม้แหว ต้นไม้แดงนี่อ้อมบ่จอด ญาติโยม มาเถิงแล้วเฮาก็เตแอ๊บ เตกับมันนะ บ่กองมันได้อิสระ มันบินพรื้ ปะโต้ ญาติโยม บินพรื้ไปเกาะป๋ายไม้ปู๊น ตึงสองแอ๊บสี่ตั๋วสองกู้ หลังจากนั้นมาก็สังเกตสังกาว่าได้สัก 10 กว่าวัน มันมาขันเน่อ ขันกุ๊กกู้ กุ๊กกู้ กุ๊กกู้นะ ขันสามเวลา ขันต๋อนเจ๊า ต๋อนบ่าย แล้วก็ต๋อนค่ำ ขันสามเวลา เฮาก็ทดลองเอาข้าวสารตี้ญาติโยมถวายตานมาอ่อยหื้อมัน ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติด้วยความภาคภูมิใจ